สวัสดีครับพ่อแม่พี่น้องครับ เพจอำเภอราศีสไลย จังหวัดศรีสะเกษนะครับ มื้อนี้อยู่ในเมืองศรีสะเกษนะครับคุณผู้ชมครับ มาเบิ่งสถานการณ์น้ำท่วมนะครับ อยู่ถนนเทพานะครับ หรือว่าถนนที่แล่นจากหน้าศาลากลางศรีสะเกษที่สิไปราชภัฏนั่นเองนะครับคุณผู้ชมครับ น้ำจะท่วมหนักนะครับ เข้าไปในซอยนี่หนักเลยครับคุณผู้ชม คุณผู้ชมสิเห็นนะครับ เข้าไปในซอยนั่นก็หนักเลยนะครับคุณผู้ชมครับ เดี๋ยวย่างไปเบิ่งทางพี้กันนะครับคุณผู้ชมครับ ตามบ้านแม่นดปะครับ บ้านแม่นดเขาเหลื่อมเด้อ ก็หนักเลยครับคุณผู้ชมครับนี่ ในซอยนะครับ เพิ่นก็เริ่มขนของออกมาแล้วนะครับคุณผู้ชมครับ ถนนตรงนี้หมู่บ้านกุลวดีนะครับ ทางเข้าหมู่บ้านกุลวดีนี่รถขนของนะครับ ขนของเข้าออกสวนกันเลยนะครับคุณผู้ชมครับ บรรยากาศของน้ำท่วมเมืองศรีสะเกษนะครับคุณผู้ชมครับ ตรงนี้ก็สิเป็นถนนเทพานะครับคุณผู้ชมครับ ถนนเทพานะครับ กับรถเจ้าหน้าที่เพิ่นก็มาทำการซอยเหลือนะครับคุณผู้ชม เดี๋ยวมาเบิ่งกันเพิ่นขนของซอยเหลือประชาชนอยู่นะครับ โอ้ ร้านอาหารบ่ครับนี่ โอ้ ขนของจากร้านอาหารออกจากหม่องน้ำท่วมบ่ครับ ไม่รู้เลยครับว่าร้านอะไร ชาวบ้านขอก็มาเลยครับ โอ้ ครับ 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 เจ้าหน้าที่ก็มาให้การช่วยเหลือนะครับ ขนของนี่ครับ ขนจากร้านอาหารนะครับ เป็นร้านอาหารนี่ครับ เป็น โอ้ น่าจะเป็น โอ้ คุณผู้ชมครับ ไปบ่ได้แล้วครับ ตรงนี้ลึกเลยครับ ตรงนี้ น้ำ เดินต่อไปบ่ได้แล้วครับคุณผู้ชม นี่ลงไปนี่ก็ลึกเลยนะครับคุณผู้ชมครับ เดี๋ยวสิแค่นี้แหละครับคุณผู้ชม เบิ่งได้แค่นี้แหละครับ ท่วมเมื่อคืนนี่บ่ครับนี่ร้าน เมื่อคืนนี่บ่ครับ เมื่อคืน เมื่อวานนี่ยังบ่ขึ้นสูงปานนี้บ่ครับ โอ้ โอ้ แค่คืนเดียวขึ้นสูงวืบวับเลยบ่ครับ เออ นี่ครับ ท่วมร้านหมูกระทะเพิ่นเลยครับคุณผู้ชมครับ อ่ะ นี่พี่ๆเขาก็มาช่วยขนของอพยพนะครับ นี่คือบรรยากาศในเมืองศรีสะเกษนะครับคุณผู้ชมครับ บรรยากาศน้ำท่วมนะครับในเมืองศรีสะเกษ ข้างหน้าก็ผมเห็นเป็นชื่อว่าซอยเทพา 15 นะครับ เทพา 15 โน่นนะครับ ซอยเทพา 15 ไปราชภัฏศรีสะเกษนะครับ ทางด้านโน้นครับ ครับ ท่วมร้านหมูกระทะเลยนะครับ เนี่ย ร้านหมูกระทะท่วมเลยครับ ครับ เพิ่นก็ขนของหน่วยงานนะครับ ทางศรีสะเกษนะครับ ใช้รถคันใหญ่เลยมาขนของช่วยนะครับ คุณผู้ชมนะ ใส่รถคันใหญ่เลยครับคุณผู้ชมครับ ชุมชน เขาเอิ้นชุมชนอีหยังก่อครับหม่องนี่ ชุมชนหยังก่อครับหม่องนี่ ชุมชนอีหยัง อ่ะ เป็นถนนเทพานะครับคุณผู้ชม เทพานี่ไปทางนี้ก็เข้าเมืองศรีสะเกษ ไปทางนี้ก็จะไปราชภัฏศรีสะเกษนะครับ นี่เป็นรถของกรมป้องกันและบรรเทาสาธารณภัย มาให้การช่วยเหลือนะครับ ครับ ชาวบ้านก็จะเดินลุยน้ำกันแบบนี้นะครับ นี่ครับ หมู่บ้านนี้ท่วมหนักเลยครับ หมู่บ้านกุลวดีเนี่ยครับ หนองอุทัยนะครับ หมู่บ้านกุลวดี หนองอุทัยนี่ท่วมหนักเลยครับ ครับ นี่ก็เป็นบรรยากาศของน้ำท่วมศรีสะเกษนะครับคุณผู้ชมครับ ก็ขอบคุณทุกท่านที่ติดตามการรายงานจากแฟนเพจอำเภอราศีสไลย จังหวัดศรีสะเกษ และทางยูทูบช่องศรีสะเกษ Channel นะครับ ขอบคุณครับ สวัสดีครับ